สวัสดีเจ้า วันนี้เมนูของเฮาก็เป๋นจ่อผักกาดนะเจ้า ปกติเฮาก็จะจ่อแบบเมืองๆ เนาะ แต่ว่าวันนี้พิเศษหน่อย เฮาจะใส่ดูกหมูนะเจ้า ขั้นตอนแรกนะเจ้า เฮาก็จะต้มดูกหมูเนาะ ต้มหื้อน้ำมันเดือด หื้อน้ำมันออกมาแล้วน้ำมันจะได้หวานนะเจ้า น้ำกระดูกหมูเดือด เฮาก็ใส่ผักลงไปนะเจ้า เดี๋ยวเฮารอหื้อมันสุกก่อนเนาะ ตอนนี้เฮาก็จะใส่กะปิลงไปนะเจ้า เฮาก็จะใส่น้ำมะขามลงไปนะเจ้า เสร็จเรียบร้อยแล้วเจ้า จ่อผักกาดใส่กระดูกหมู มากิ๋นตวยกั๋นนะเจ้า